I khebo police rok, police okrani kotor dagimung phekjaknai kwrwi Tripura swnamnani nasikmung bai baksano sikok rokno bo haino romnani bagwi tabuk belai kheno yak kubuk wngwi samung tang tongmani nukjakha police rokni. Haino hai miya horo huijagwi naitugwi Bottola police pharini yago khoroktham siklano kasujago kha. Borok lamao bachatwtwino yaba tablet, brown sugar nahalai tongmani jorao borokno romo police tei pharini police rok. Aboni yagulono borokno Agartala ni West thanao tubui phaijago tei borokno court o bo tisajaknai datino hwnwi sawi khwnarwkha West thanani OC Paritosh Das. Brown sugar tei yaba tablet ni bong yago 50,000 swk rang marini hwnwi sawi khwnarwkha police. Phekjaknai kwrwi Tripura swnamnani dagimungo tabuk twrwk twrwk swkangwi romwi tongmani nukjakha thana thana rogo. আমাদের কাছে একটা ইনফরমেশন ছিল, ওসি বটতলা টিওপি শুভজিৎ, এসআই শুভজিৎ দেবের কাছে একটা ইনফরমেশন আসে যে কিছু ইয়ং ছেলে নার্কোটিক ড্রাগস বিক্রি করছে বটতলা মার্কেটে। এই খবরের ভিত্তিতে এসআই শুভজিৎ দাস, আমার থানা থেকে ইন্সপেক্টর এল ডারলং সহ একটা টিম ওই জায়গা থেকে রেড করে। রেড করার পর তিনজন লোক সহ একটা বাইক এবং ইয়াবা ট্যাবলেট এবং brown sugar, total অনুমান 14 গ্রামের মতো আমরা এটা সিজ করি। এই ভিত্তিতে আমরা একটা মামলা নিয়েছি, এনডিপিএস অ্যাক্টের একটা মামলা নিয়েছি, যার নাম্বার 111/2025, under section 22B, 25, 29 of NDPS Act। আজকে তিনজনকে, সুমন ঘোষ, যার বাড়ি গান্ধীগ্রাম, সহদেব দেবনাথ হাপানিয়া আর অঙ্কিত দেব, মডার্ন ক্লাব, নাগেরজলা মডার্ন ক্লাব, তাদের তিনজনকে আজকে আমরা পুলিশ রিমান্ড চেয়ে আদালতে প্রেরণ করছি। গতকাল কয়টার সময় আপনারা এটা? গতকাল সন্ধ্যার সময়। কোন জায়গায়? বটতলা? বটতলা হাওড়া মার্কেট। তো মানে তারা কি রাস্তাতেই মানে নেশা? হ্যাঁ, তারা অ্যাকচুয়ালি আমাদের কাছে আগেই খবর ছিল। এর ভিত্তিতে ওসি বটতলা টিওপি সঙ্গে স্টাফ নিয়ে অনেক দিন ধরেই ধরার জন্য অনেক দিন ধরে ওত পেতে বসেছিল, কিন্তু গতকালকে তাদেরকে আমরা ধরতে সক্ষম হয়েছি। এই যে ড্রাগসগুলো ধরেছেন, মানে তার আনুমানিক বাজার মূল্য কিরকম? আনুমানিক বাজার মূল্য হবে 50,000 টাকার মতো। সঙ্গে কি পেয়েছে? তাদের সঙ্গে ব্রাউন সুগার, ইয়াবা ট্যাবলেট, মোবাইল আর একটা বাইক। টাকা টুকা কিছু পাওয়া গিয়েছে? না, টাকা টুকা কিছু পাওয়া যায়নি। বাইক নাম্বারটা কি জানা যায়? Bike number TR01V8787, Pulsar 220। তিনজন কি এক জায়গা থেকে পাওয়া গিয়েছে? এক জায়গা থেকে। আজকে তাদের কোর্টে ওঠে? আজকে তাদেরকে কোর্টে প্রেরণ করা হয়। রিপিট, কেস নাম্বারটা জানি একটু আগে। 11/2025, under section 22B, 25, 29 of NDPS Act. Thank you.